받으시고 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 20. 뭐 20 받고 50 더. 무슨 돈떡이 올랐나 봐. 세금 떼겠습니다. 아니 제주는 곰이 부리고 돈은 오만 놈이 다 챙겨가니까 이거 뭐 하우스 피해, 딜러 위해. 아유 오늘 사장님 예민하시다. 아유 50콜 마운틴 스트레이트. 오 이야 산에 올라타셨네. 야 씩씩하게 잘 나왔습니다. 아이고 나한테 이런 날이 나오네. 뭐야? 이야 역시 사장님은 미리 세금을 잘 내시니까 이렇게 막판에 쫙 붙는 거예요. 예? 담배 카페. 좋은 데 쓰겠습니다.